ހުކުރު ދުވަހަކީ ދުނިޔެމައްޗަށް އިރުއަރާ ދުވަސްތަކުގެ ތެރެއިން އެންމެ މާތް، މަތިވެރި އަދި ބަރަކާތްތެރި ދުވަސްކަމީ އެކަމާ މެދަކު އެއްވެސް ޝައްކެއް އޮތްކަމެއް ނޫން. ހަފްތާގެ އެހެނިހެން ދުވަސްތަކާ ޚިލާފަށް ހުކުރު ދުވަހަށް ޚާއްޞަ ކަންތައްތަކާއި މާތްކަމެއް ލިބިގެންވޭ. މާތް ﷲ ރުއްސުންލެއްވި އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެންވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، أضل الله عن الجمعة من كان قبلنا، فكان لليهود يوم السبت، وكان للنصارى يوم الأحد، فجاء الله بنا فهدانا الله ليوم الجمعة. رواه المسلم. މާނައަކީ، އަހަރުމެންގެ ކުރީގެ އުއްމަތްތަކުގެ މީސްތަކުން ހުކުރު ދުވަހާއި މެދު ޣާފިލްވިއޭ. ޔަހޫދީންނަށް ހޮނިހިރު ދުވަސް ދެއްވިއޭ. ނަޞާރާއިންނަށް އާދީއްތަ ދުވަސް ދެއްވިއޭ. އަހަރުމެންނަށް ހުކުރު ދުވަހުގެ ޙަޔާތާއި މާތްކަން ދެއްވިއޭ.